యాక్చువల్లీ ఇప్పుడే పైన వీడియో చూసినాం అనమాట. యాక్చువల్లీ మా అక్క చూసింది. అయితే మా అక్క చూసిన తర్వాత చిన్న చిన్న ఒక 3 డౌట్లు దాకా అడిగింది నన్ను. ఏమడిగిందంటే ఇప్పుడు వాళ్ళ డాడీ యాక్చువల్లీ లారీ డ్రైవర్ అంట. యాక్చువల్లీ లారీ డ్రైవర్ అంటే అది కూడా 20 సంవత్సరాల క్రితం. ఈమె చిన్నప్పుడు అంటే యాక్చువల్లీ 30 ఏళ్ళు అంటే మినిమం 20 years బ్యాక్ అయ్యి ఉంటుంది. 20 years బ్యాక్ వాళ్ళ డాడీ లారీ డ్రైవర్ చేస్తారంటే వాళ్ళ మాట నేను ఎంత రిచ్చా అని అడిగింది మా అక్క. ఇందాకని అడిగింది. అందులో మళ్ళీ ఇంకోటి, అరే ఇప్పుడు వీళ్ళంత రిచ్ అయితే మరి టీచర్ జాబ్ ఎందుకు చేస్తుందిరా? మీరు ట్రోలే ఫేమస్ ఎవరికి టీచర్ జాబే చేస్తుంది కదా, మరి ఎందుకు అంత రిచ్చా అని అడిగింది. అది కూడా ఇంకో క్వశ్చన్. పోనీ ఇట్లా కాదనుకుంటే మరి ఒక లారీ డ్రైవర్ కూతుర్ని చేసుకుంది, ఒక టీచర్ని చేసుకున్న అతను మరి వాళ్ళ హస్బెండ్ కూడా అంత రిచ్ కాదు కదా అని నన్ను మా అక్క క్వశ్చన్ చేసింది. మరి దీనికే ఏమైనా సమాధానం చెప్తారు? ఈ 3 డౌట్లు నాకు చాలా ఉన్నాయి, నాకు మా అక్కకి. ఫస్ట్ ఆఫ్ ఆల్